వేధించే దగ్గుకి వెలకట్టలేని లవంగాలతో వైద్యం అనేటువంటి చక్కటి అంశాన్ని గురించి తెలుసుకోబోతున్నాం. దగ్గుకి సర్వసాధారణంగా కారణాల గురించి మనం ఆలోచించినట్లయితే వాతావరణంలో మార్పు కలిగినప్పుడు చాలామందిలో ఎప్పుడు వేధిస్తూ పీడిస్తూ బాధిస్తూ ఉంటుంది. మరికొంతమందిలో రాత్రిపూట పడుకున్నప్పుడు మరీ ఎక్కువగా ఉండి ఉదయం పూట తక్కువగా ఉండేటువంటి పరిస్థితి కూడా ఏర్పడుతూ ఉంటుంది. మరి వేధించేటువంటి అలాంటి దగ్గుని తక్షణమే తగ్గించుకునేందుకు అద్భుతమైనటువంటి సులువుగా తయారు చేసుకోదగ్గ దివ్యమైనటువంటి ఔషధాన్ని ఇప్పుడు మనం ఇక్కడ తెలుసుకోబోతున్నాం. ఆ ఔషధ తయారీకి కావాల్సినటువంటి పదార్థాలు రెండు లవంగాల చూర్ణము 20 గ్రాములు, పటిక బెల్లం పొడి ఒక 20 గ్రాములు. ఈ 2 పదార్థాలను బాగా కలిపేసి ఒక గాజు సీసాలో నిల్వ ఉంచుకొని రోజు ఉదయం పరిగడుపున ఒక్కసారి, సాయంత్రం కానీ లేదా రాత్రి పడుకునేటప్పుడు కానీ మరొక్కసారి ఈ యొక్క ఔషధాన్ని వాడుకోవాలి.